హలో ఫ్రెండ్స్, ఇప్పుడు నేను ఎక్కడికి వెళ్తున్నానంటే కేజీ 10,000 విలువ చేసే నట్స్ కోసం. ఇది వచ్చి ఇంటర్నేషనల్ మిల్, కువైట్లో ఫేమస్ నట్స్ స్టోరు. ఇక్కడ చాలా రకాలు మనం తినే నట్స్ అలాగే సీడ్స్ దొరుకుతాయి. ఇప్పుడు నేను పైన్ నట్స్ తీసుకుంటున్నాను. ప్రపంచంలోనే అత్యంత ఖరీదైన నట్స్లో పైన్ నట్స్ ఒకటి. 1 కిలో పైన్ నట్స్ 33 KD అంటే ఇండియా కరెన్సీలో 10,000. ఒక పైన్ చెట్టు నుంచి నాణ్యత గల గింజలు రావడానికి 15 నుంచి 20 సంవత్సరాలు పడుతుంది.